สุดท้ายตัวนี้ก็จนสามสัปดาห์ลิดองเนี่ยตีท็อปเฮปอยู่เตียดหายไงนี่คือขยมลิดาให้หนึ่งบองบุญนาจ้ะไงนี่เหมือนดังท็อปปอมเบียนไอ้คลาสเตได้ตัวกาจาประรำคลังนักบองสอนต่อแผลติดมัดทำมีสังกุมมันสลับปะประมาณแจ๊กกีฬาประมาณด้วยหัวดองจ้ะบ่ายยังมีปอมเบียนจำนวนใบกี่มุ้ยปอมเบียนกุมแสนจ้ะไอ้กีฬาบ่าจงกระคือปอมในสังคมบ่าโอ้จ้ะโดยยมตีเหมือนอัดเข้ามาจ้ะจังไรกันเนี่ยบ่าไงนี่จับดามปีปอมเป็นเหล็กมาได้จ้ะเหล็กมวยก็มือกับเหล็กใบจ้ะเหล็กใบมาวิ่งบ่าโอเคจ้ะเจ้ยบ่งคืออัดบอดได้จองดับเหล็กใบได้มีในอันจ้ะนี่คือบอดจวมระเบิดโอ้จะชิวเด็ดก่อนจะจังปนนั่งยึดดังบอดได้บ้างจ้ะจ้ะบอดนั่งไม่เกิดตัวกาจับประดามคลังไม่บ่งบ่าบทจบระเบิดคือจริงในโลกสันพนักบานทอดอันวีทำไมให้อัดบทนี้คือเติบแต่เจ๊งไปให้เชียร์หรือซีลนึงตีบ่าวันนี้มีเนี่ยจะอ่านให้หนึ่งไลน์เซียชราเหมือนแต่หนึ่งเว็บไซต์สบายให้หนึ่งเพจบอสสบายนะบ่าใจเมฆบานชราให้พูดท้าบทนั้นคือจิบบทได้หรือใบหรือบอลลูกสันพนักเชียงดับชนามบนไหนนอกบ่าดับชนามบนบ่าวันนี้ในปีนี้คืออัปเดตตำรวจเพลงที่ให้หนึ่งกาทอดลางเวงเนี่ยนะบ่าดาราโจรมเนี่ยสมัยนั้นคือระบายบ่าดาทัวร์อ้อยมิงกาจับปลอมจานในจังดังท่าในซาลูกซานผลนั้นนักบ้านบัดมุกปีวิสัยสลับปะนั้นเช็ดดอกชนามหายบ่าสังเกตเหมือนเต้นให้กอดบานเตอไอแคนมันโดนกรีบ่าอะไรนึกกอดบานมาเวงกอดบานโจสลับปะให้กอดบานได้ยาท่าหนึ่งเชียงบอดออริจินอลเมื่อท่าบอดជាការផលិតឡើងដោយស្នាដៃកូនខ្មែរណាបាទប៉ុន្តែនេះគឺជា MV មួយដែលគាត់យកបទចាស់យកមកឡើងវិញដោយសារតែទស្សនិកជនក៏ដូចជាអ្នកគ្រប់គ្រងលោកសាមផលិតនឹងស្គាល់បទនឹងដំបងគេបងអស់ហើយបទនឹងហើយដែលជំរុញឲ្យលោកសាមផលិតនឹងល្បីនៅក្នុងប្រជាជនកម្ពុជាបាទចាចាក់ស្ដែងយើងឃើញលោកប៊ុនណាបងប៊ុនណាក៏ចាស់ជាងបទនឹងដែរប្រហែលជា Fan ម្នាក់ដែរបាទចាឥឡូវនេះយើងបន្តទៅព័ត៌មានទី2ចាបាទព័ត៌មានទី2គឺតកតងតំណឹងអ្នកកសែតហុងកុងបាទបានចោទសួរទៅលោកលីដែលជាគ្រូបង្វឹករបស់កម្ពុជាបាទព្រោះថាកម្ពុជាហើយនិងហុងកុងនឹងត្រៀមប្រកួតជាលក្ខណៈមិត្តភាពនៅទឹកដីហុងកុងណាបាទបាទហើយនៅពេលនោះអ្នកកសែតហុងកុងបានចោទសំណួរទៅ2មកកាន់គ្រូបង្វឹកក៏ដូចជាកីឡាករកម្ពុជាណាបាទសួរលោកគ្រូនឹងគឺសំណួរទី1ចោទសួរថាតើលោកគ្រូលីស្គាល់លោកគីមដែលជាគ្រូបង្វឹករបស់ហុងកុងនឹងកម្រិតណាបាទហើយលោកនេះបានឆ្លើយទៅប្រាប់អ្នកកសែតរបស់ហុងកុងថាលោកស្គាល់លោកគីមគឺនៅពេលដែលជាកីឡាករដូចគ្នានៅប្រទេសកូរ៉េណាលេងលីគកំពូលណានៅកូរ៉េហើយគាត់បានប្រាប់ថាលោកគីមដែលជាគ្រូបង្វឹកហុងកុងសពថ្ងៃហ្នឹងគឺមានអាយុច្រើនជាងគាត់2ឆ្នាំប៉ុន្តែតំណែងតំណងទាំងពីរហ្នឹងគឺមានថាគ្រប់នឹងស្រឡាញ់គ្នាខ្លាំងណាស់បាទហើយមួយទៀតគាត់បាននិយាយថាលោកគីមបានចូលសញ្ជាតិហុងកុងហើយបាទបាទចិនហុងកុងណាកូរ៉េតែចូលសញ្ជាតិហុងកុងបាទហើយគាត់រំពឹងថាលោកលីដែលខ្លួនគាត់ហ្នឹងក៏អាចនឹងមានសញ្ជាតិមួយរបស់ខ្មែរដែរបាទហ្នឹងហើយចា៎និយាយរួមទៅនៅគាត់ជនជាតិកូរ៉េបាទជនជាតិកូរ៉េតែគាត់ជាគ្រូបង្វឹកនៅស្រុកខ្មែរបាទបាទបង្វឹកអីគេដែរបងគ្រូបង្វឹកក្រុមជំនួយជាតិរបស់កម្ពុជាបាទហើយបាល់ទាត់មួយក៏បាល់ទាត់បាល់ទាត់បាទបច្ចាក់ចា៎បាទអ្នកដែលគ្រប់គ្រងវិស័យបាល់ទាត់គឺច្បាស់ជាស្គាល់គាត់ច្បាស់តែម្ដងបាទខ្ញុំគ្រប់គ្រងដល់បាទហើយមួយទៀតសំណួរទី2របស់អ្នកកសែតហុងកុងនោះគឺបានចោទសួរប្រធានក្រុមរបស់កីឡាករកម្ពុជាណាបាទចោទសួរថាហេតុអីបានជាក្រុមកីឡាករបាល់ទាត់កម្ពុជាទៅប្រកួតនឹងសត្វតែក្មេងៗបាទចាហេតុអីបងបាទការចម្លើយរបស់ប្រធានក្រុមរបស់យើងបានឆ្លើយថាដែលគាត់គឺជាសមាជិកមួយរូបនៅក្នុងក្រុមបង្កេតណាបាទប៉ុន្តែគាត់បានទៅលេងក្រុមជំនឿជាតិនេះគឺបានឆ្លើយថាទទួលស្គាល់ថាក្រុមកម្ពុជាគឺក្មេងបាទហើយក្រុមរបស់ហុងកុងនឹងខ្លាំងប៉ុន្តែទោះបីយ៉ាងណាក៏ដោយគាត់នឹងលេងឲ្យអស់ពីសមត្ថភាពនិងឆន្ទៈដើម្បីឈ្នះបាទហើយអាយលោកគ្រូលីបានបន្ថែមសំណួរនឹងដែលឆ្លើយណាបាទគាត់ថាអ្វីត្បិតតែហេតុអីបានជាក្រុមបាល់ទាត់យកទៅលេងនឹងសត្វតែក្មេងៗគឺដោយសារតែក្មេងបានហាត់ច្រើនបាទជាងក្រុមដែលមានវ័យចំណាស់ទៅទៀតបាទចំណុចនឹងហើយដែលគាត់បាននិយាយថាក្រុមក្មេងគឺមានបទពិសោធន៍មានថាហាត់ច្រើនណាបាទរំពឹងថាយកឈ្នះឲ្យបានក្នុងការប្រកួតនឹងដែរបាទនេះគឺជាអ្វីដែល
บบานชอยชลองหนึ่งสันสุดกระสายในไอพีที่ฮ่องกงนะบ่าจนฮ่องกงบ่าอ๋อคนบองบนนาปอมเมนนี่คือเคอตอนเมกาประกวดเต้นนะบ่าเกย์ประกวดหรืองี้นี่เนื้อเมาต่ำปีบ่าจำยังอดต่างออกนี้ท่าไอคอมพลีทคอนโทรขมายได้บ่าคอนโทรจีนได้ขมายเหมือนคอนโทรขมายคอนโทรนานาจ้ะจังยูสมันต่อตะปอมเมนจงกราวสำหรับไงนี่จ้ะบ่าปอมเมนจงกราวนี่คือประเทศใดบอกกระไรกันชื้นบ้านคือบ้านบันประหาชีวิตมันตรบอกลุนปีเนี่ยในไอ้กิจโดยสารแต่มูลค่ากับพอกนั่นคือในปีได้ไปจุ้มมันตรนั่งได้ลุกบ่าโอ้จ้าควรจะเป็นนังซะบ่าเรื่องนั่งเหม็ดเวงบองจ้าบ่าในปีได้มันตรนั่งคือบ้านโจรมไปจุ้มในปีได้ประเทศใดกับปงตายในเย้ให้มันตรนั่งบ้านได้ลุกโดยเฉพาะไอ้บ้านเราเคยทางกอดบ้านได้ลุกให้ไอ้บ้านสายชิ้วก็เราเคยทางกอดนั่งก็เหมือนมีนจัดสมองจะปวดประเทศใดกิมจึงอุ่นบ่าเลยจังให้บางเกบังเยอะตัวประหาชีวิตให้มาเตรียมนาทีคือจีอาเตตะรอมเตรียมกระทรวงกษตรกรรมบ่าไอ้กอดนั่งกอดบานกิโรเคินท่ากอดบานประกาศนกูกามวยจมูกได้ทั่วรุ่งคานตะดอนอยู่รอมประเทศใดบ่เกรงทางเชียงได้ได้กิโยตัวประหาชีวิตได้บังกับเพื่อนยังพอใจมาดองบ่าให้มูลจะจงกรานี่ยืนสังเกตเคินท่าเกรงทางเชียงได้มูลจากจงกรานคือบานประหาชีวิตจานเราคืนท้าไปเชื่อชวนบอกลุนเองนึงมันมีนจิตสมองตรองหรือก็มันสลังปฏิกรายการเชื่อบอกลุนก็บานประหาชีวิตให้นึงอำเภอกบฏจิตบ่าเราคืนจิตต่อไปต่อมันนะบ่านี่คือชีเรื่องมุ้ยได้ไปพบลูกกับพงแต่อเมริกาจับประชาชนในกรุงเทพฯกันชื่อนี้บ่าจ้ะคนชาติบ่บรรณาสรับปอมเมียนนี่จ้ะคู่จับประมแม้ปอมเมียนจงกลางจังมันบ้านเล็ก1จ้ะឥឡូវนี้นิติทัพเพยุสมจํารีบเลียตุสนิกจนให้យើងដល់ពេលត្រូវលីហើយយើងនឹងជួបគ្នាថ្ងៃស្អែកបន្តទៀតនៅពอมเมียนពិសេសពិសេសសម្រាប់ចុងសប្តាហ៍នៅថ្ងៃស្អែកនេះចា៎ពេលនេះខ្ញុំលីដាហើយនៅបងបណ្ណាចា៎បាយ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